ప్రకాశం జిల్లా సింగరాయకొండ మండలంలోని పాత సింగరాయకొండ గ్రామంలో నెలవైన శ్రీ వరాహలక్ష్మి నృసింహస్వామివారి ఆలయంలో భగవద్ రామానుజుల తిరునక్షత్ర మహోత్సవాలను సంప్రదాయ శోభితంగా నిర్వహిస్తున్నారు. ఈ సందర్భంగా ఆలయ ప్రాంగణంలో భగవద్ రామానుజుల ఉత్సవమూర్తికి అర్చకులు విశేష అభిషేకాది ఆరాధనలను ఆగమోక్తంగా నిర్వహించారు. అనంతరం ఉభయ దేవేరుల సమేతంగా స్వామివారిని పుష్పశోభితంగా కొలువుదీర్చి భగవద్ రామానుజుల వారికి శఠారి మర్యాదలను జరిపి ప్రబంధ గోష్ఠి ఆస్థానం తీర్థప్రసాద వినియోగం నిర్వహించారు. శ్రీకాకుళం